วิทยุ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยท่านอาจารย์วิศวัฒน์ วรกิจโจ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของพระเดชพระคุณหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าอาวาสวัดพระบาทอุดม เจ้าคณะอำเภอฝาง FM 100.25 ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ ก็ต้องขออนุโมทนาบุญ เจ้าหน้าตี้ฝ่ายเทคนิคโดยพระคุณเจ้า ตุ๊ปี้ก๊อบ ตุ๊ปี้เลิน อยู่ตี้เมืองฝางปู๊น แม่อาย FM 106.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ในเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม ตลอดจ๋นเถิงลูกเณรตวย ตี้ได้เปิดเครื่องเปิดคอม เกาะสัญญาณ ฮับสัญญาณ หื้อคนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ย ได้ยินได้ฟังกั๋น มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา วันนี้จะได้อู้สาระธรรมะหื้อศรัทธาญาติโยมท่านตังหลาย วันนี้จะอู้เถิงเรื่องชีวิต ความหวัง ก๋ำลังใจ๋ ญาติโยม จะอู้เถิงเรื่องราวเกี่ยวกับ จะเป๋นนิทานก็บ่ใจ้ จะเป๋นเรื่องเล่าก็บ่ใจ้ เกิ่งก๋างกั๋นเนาะ พอดีได้อ่านหนังสือปะ แล้วก็ยกขึ้นมาอู้ ก็คงจะปอเข้ากับสถานการณ์ในปัจจุบัน ตี้ญาติโยมเขาต้านตังหลายนั้น เกิดความท้อแท้ หมดหวัง สิ้นหวัง ขาดก๋ำลังใจ๋ อยู่ก็ง่อมเหงา มีความวิตกกังวลหลายสิ่งหลายอย่าง ก็ลองมาฟังเรื่องราวตี้อาตมาภาพจะได้นำมาเล่านำเสนอหื้อท่านผู้ฟังได้ฟังอยู่ในเวลานี้ ดังต่อไปนี้ เรื่องนี้หื้อหัวข้อว่า จีวิต ความหวัง ก๋ำลังใจ๋ ก๋าลครั้งนึ่งเมินมาแล้ว มีนักพูดตี้มีจื้อเสียงอยู่ท่านนึ่ง เปิ้นได้เปิดสัมมนา เปิดก๋านอบรมสัมมนา โดยมีผู้ตี้เข้าฮับฟังก๋านสัมมนาครั้งนั้นประมาณ 200 คน ในก๋านสัมมนานั้น นักอู้คนนี้เปิ้นก็เอาใบ 100 ดอลลาร์ กำว่าดอลลาร์นี่ก็คือเป๋นเงินต่างประเทศ บ่ใจ้เงินไทยเนาะ บ่าเดี่ยวนี้ 1 ดอลลาร์นี่ก็ 30 กว่าบาท 35 36 ฮะ บ่แน่ใจ๋เนาะ เออ ตี้เฮาจะเอามาแลกกั๋นตี๋ก้าเงินเนี่ย 1 ดอลลาร์ อันนี้ 100 ดอลลาร์ก็ประมาณ 3,000 กว่าบาท เกือบ 4,000 น่ะเนาะ แบงก์ร้อยอะของเปิ้น นักอู้คนนี้เปิ้นก็เอาแบงก์ร้อยดอลลาร์เนี่ย จกออกจากกระเป๋าแล้วก็เอาชูขึ้นนะ แล้วก็อู้ออกมาว่า มีใผใค่ได้ใบนี้พ่อง 100 ดอลลาร์เนี่ย ปรากฏว่าคนในตี้ประชุม คนในตี้อบรมน่ะ ยกมือเป๋นจ๋ำนวนนัก ต่อมา นักอู้นี่เปิ้นก็ขยำ ก็คือว่าใบตี้เป๋นใบแล้วก็เอามือหย่ำขยำขยำ หื้อยับยู่ยี่ จากนั้นก็ ชูเอาใบ 100 ดอลลาร์นี่ขึ้นมาแถม แล้วก็อู้ออกมาว่า มีใผใค่ได้ใบนี้แหมอยู่ก่อ ใผใค่ได้แบงก์นี้แหมอยู่ก่อ ก็ปรากฏว่ากู้คนก็ยกมือเป๋นส่วนใหญ่ จากนั้น นักอู้นี่เปิ้นก็เอาใบร้อยนี่ 100 ดอลลาร์นี่นะ จ้งลงตี้ปื๊น แล้วก็ ขอโต้ษ เอาเท้าเหยียบ เหยียบ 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 เอาจ๋นสกปรกเลย หื้อใบนี่สกปรก อันนี้หมายถึงแบงก์ดอลลาร์นะ แต่ว่าถ้าเป๋นใบร้อยไทยนี่บ่ได้เน่อ จะไปเยียะบ่ดีนะ โอ้ ฮูปพระเจ้าอยู่หัวอยู่หั้น ทำบ่ได้ เดี๋ยวจะโดนยับเน่อ อันนี้อู้เถิงเป๋นเรื่องต่างประเทศ ดอลลาร์ เป๋นแบงก์ดอลลาร์ ก็เขาก็ทำหื้อแบงก์นี้สกปรก นักอู้นี่ก็หยิบแบงก์ 1,000 ดอลลาร์นี่ เอาขึ้นมาแถม ยับยู้ยี้ตวย สกปรกตวย แล้วก็อู้ถ่อม แบงก์นี้ยับยู้ยี้ตวย สกปรกตวย มีใผยังใค่ได้อยู่ก่อครับ ก็ปรากฏว่าก็ยังมีคนยกขึ้นแถมจ๋ำนวนนัก ท่านผู้ฟังญาติโยม เหตุก๋ารณ์นี้ เฮาก็ได้ข้อคิดดีๆ เนาะ ได้ข้อคิดอะหยัง ได้ข้อคิดบทนึ่ง บ่ว่านักอู้ตี้เปิ้นบรรยาย เปิ้นจะเยียะอะหยังกับแบงก์ดอลลาร์กับเงินนั่นน่ะ คนก็ยังต้องก๋านอยู่ดี เพราะว่าคุณค่าของแบงก์นั่นบ่ได้ลดลง บ่ใจ้ว่ายับยู้ยี้แล้วก็จะเหลือ 80 ดอลลาร์ จะเหลือ 50 ดอลลาร์ ก็ยังมีก้าอยู่ 1,000 ดอลลาร์อยู่ สกปรกอย่างใด จะตกดินกา จะมุดดินไปก็ยังมีก้า 100 ดอลลาร์อยู่ดีอะ นะ ก็ยังคงเป๋นแบงก์ เป๋นใบปันดอลลาร์ สามารถเอาไปจับจ่ายซื้อของได้อยู่ เอาไปเติมน้ำมันก็ได้ เอาไปซื้อของกิ๋นก็ได้ เอาไปเยียะหยังได้หมด ก็มีมูลค่าต๋ามตี้เปิ้นระบุในแบงก์นั้น ก็คือ 100 ดอลลาร์ ท่านผู้ฟังญาติโยมตังหลาย เรื่องนี้ก็เหมือนกับจีวิตของคนเฮานั่นน่ะเนาะ บางครั้งก็ถูกทอดทิ้ง ถูกทอดทิ้งคือบ่ได้สนใจ๋อะหยังแหเลย บ่ได้แยแส บ่ได้สนใจ๋เนี่ย จะอยู่อย่างใดก็อยู่ไป จะกิ๋นอย่างใดก็กิ๋นไป อันนั้น คือบางครั้งจีวิตเฮาจะเป๋นอย่างอั้น โดนทอดทิ้ง บางครั้งก็ถูกเหยียดหยาม ย่ำยี ดูถูกเนี่ย ทำหื้อเฮาลดก้าลงไป อู้ง่ายคือบ่อยู่ในสายต๋าอี้นะ ทำหื้อถูกสกปรก ซึ่งอาจจะเป๋นผลจากสิ่งแวดล้อมรอบๆ ตั๋วเฮาเนาะ ตี้กระทบกับจีวิตเฮา หรือก๋านตี้เฮาตัดสินใจ๋ทำอะหยังบางสิ่งบางอย่าง บางทีอาจจะผิดพลาดพลาดพลั้ง ก็จะต้องทำหื้อสูญเสียท้อแท้หมดก๋ำลังใจ๋ ทำหื้อเฮาฮู้สึกว่า โอ้ จีวิตเฮายังมีก้า เฮายังมีความหมาย ท่านผู้ฟังญาติโยมตังหลาย ความจริงแล้วจีวิตกู้จีวิตล้วนมีคุณค่าทั้งนั้น เหมือนกับใบ 100 ดอลลาร์ เหมือนกับก้าของเงินเนี่ย จีวิตเฮาเป๋นอย่างอั้น ถึงแม้จะถูกดูถูกดูหมิ่นเหยียดหยาม ทำหื้อลดมูลค่าอย่างใดก็ต๋าม ก็ยังมีก้าอยู่ในตั๋ว เพียงแต่ว่าเงินใบร้อยนั้น บางทีอาจจะเลอะเทอะสกปรกพ่อง ก็ยัง เงินทองตี้อยู่ในกระเป๋าเฮาเนี่ยนะ มันก็มาจากหลายตี้ บางทีก็ป้อก๊าแม่ขายมาจากหลายๆ อย่างหลายๆ ตี้ ตกอยู่บนถนนพ่อง คนเดินผ่านไปผ่านมาบ่ตันได้สังเกต บ่ตันได้เก็บ บ่ตันได้เอามาผ่อ อันนั้นบ่ได้หมายความว่า ใบ 100 ดอลลาร์นั้น ตี้เลอะเทอะนั้นจะบ่มีก้า จะเอาไปซื้อหยังบ่ได้ ซื้อได้ ถ้าบ่เสียหาย ถ้าบ่ฉีกขาดจ๋นขาดรูปไปอี้นะ อันเนี้ย ศรัทธาญาติโยม ญาติโยมเจื้อก่อว่า สักวันใดวันนึ่งต้องมีคนมาหัน เถิงแม้แบงก์นั้นจะสกปรกอย่างใดก็ต๋าม ก็ต้องมีคนเก็บในตี้สุด เพราะใบร้อยนั้นมีก้าอยู่ในตั๋วเสมอ นี่ ท่านผู้ฟัง เฮาเจื้อว่าก๋านมีชีวิตอยู่คือก๋านมีทรัพย์ตี้ประเสริฐตี้สุดในชีวิต เป๋นทรัพย์ตี้มีก้าเหนือทุกสิ่งอย่างในโลก เพราะก๋านมีชีวิตอยู่นั้น หมายเถิงก๋านมีโอกาสตี้จะได้ฮับฮู้ ได้เฮียนฮู้ มีโอกาสตี้จะได้สัมผัส ต่อก๋านเยียะก๋านทำกิจกรรมอะหยังต่างๆ แต่มันน่าแปลกนะญาติโยม ตี้คนเฮามักจะบ่นึกเถิงว่าก๋านได้มีโอกาสมีชีวิตตี้ดี มีโอกาสในชีวิตเป๋นสิ่งตี้มีก้าขนาดไหน เพราะบางคนนี่มีโอกาสแล้วบ่ได้ทำโอกาสนั้นหื้อดีขึ้นไป อย่างเฮาตังหลายมีโอกาสได้เกิดมาเป๋นมนุษย์ในจาตินี้อะ ก็มีก้า ความเป๋นมนุษย์เนี่ยมีก้าในตั๋วนะ ศรัทธาญาติโยม โอ้ กว่าตี้เฮาจะเข้าใจ๋ กว่าจะเข้าใจ๋ก็ต๋อนตี้ใก้จะสูญเสียไปแล้ว ใก้จะเสียหายไปแล้ว เฮาได้ใจ๊โอกาสของเฮาคุ้มค่ากับครอบครัวละกา เฮาได้ใจ๊โอกาสของเฮาคุ้มค่ากับคนตี้อยู่รอบตั๋วเฮาละกา คนเฮาถ้าเข้าใจ๋เถิงคุณค่าของก๋านมีชีวิตตี้คนเฮามันมีความแตกต่างกั๋น ก็จะทำหื้อเฮาใจ๊ชีวิตนั้นเกิดความคุ้มค่า แต่อาจบ่เต้ากั๋น ถ้าเฮาจะเปรียบชีวิตเหมือนแบงก์ใบปันนึ่งใบ เฮาก็ใจ๊แบงก์ใบปันของเฮาเนี่ย ซื้อของต่างๆ ได้นักมากมาย นักกว่าจะใจ๊กระดาษ เนี่ย นักกว่าจะเอาไปเป๋นกระดาษเขียน นะ เขียนอะหยังใส่ เนาะ เฮาเจื้อว่าก๋านตี้เฮาได้กึ๊ด เฮาได้ฝัน เฮาได้ลองทำ เฮาได้เยียะได้ทำ เปื้อจะบรรลุจุดหมายนั้น ทำหื้อก๋านมีชีวิตอยู่นั้น มีความหมายและก็มีคุณค่า ก๋านได้ใจ๊ชีวิตเปื้อคนอื่น ก๋านได้ใจ๊ชีวิตเปื้อจะปฏิบัติ เปื้อจะสร้างสรรค์คุณงามความดี เปื้อคนอื่น เปื้อคนตี้ฮัก เป๋นก๋านใจ๊ชีวิตตี้คุ้มค่า เนาะ ศรัทธาญาติโยม กู้ชีวิตล้วนแต่มีความเกี่ยวข้องกั๋น เกี่ยวข้องกั๋นอยู่สามอย่างก็คือ เรื่องทุนชีวิต ทุนความฮู้ แล้วก็ทุนทรัพย์ ทุนชีวิตคือก๋านได้มีชีวิต มีร่างก๋าย มีลมหายใจ๋ อันนี้เป๋นทุน เป๋นทุนตี้สำคัญตี้สุด นี่ในบรรดาทุนตึงสองสามอย่างตี้ว่ามาเนี่ย ถ้าว่าบ่มีทุนชีวิต ทุนทรัพย์ก็บ่มี ทุนความฮู้ก็เกิดขึ้นบ่ได้ เนี่ย ฉะนั้นทุนชีวิตนี้ก็จะต้องมีความสำคัญ คือก๋านได้มีร่างก๋าย มีลมหายใจ๋ เมื่อเฮามีร่างก๋าย มีลมหายใจ๋ เฮาควรจะฮักษา ฮักษาร่างก๋ายของเฮานี้ ประคับประคอง จะไปเอาอะหยังมาใส่หื้อร่างก๋ายเฮาทรุดโทรมไป มันบ่ดี บางทีเฮาเครียดมา เฮาบ่ม่วนมา เฮาลองมาผ่อลมหายใจ๋เฮานี่ มาผ่อจิตผ่อใจ๋ตั๋วเก่า จะเฮาประคับประคองชีวิตร่างก๋ายของเฮาหื้ออยู่ดีๆ จะไปเยียะหยังหื้อร่างก๋ายตั๋วเก่าเฮานี่ทรุดโทรมลงไป อย่างบางท่านบางคนกิ๋นบ่ได้นอนบ่หลับ เมื่อเฮาบ่กิ๋นข้าวอะ ร่างก๋ายเปิ้นต้องก๋านข้าวอะ ต้องก๋านอาหารเนี่ย แต่ถ้าเฮาบ่กิ๋นเข้าไป ก็ทรุดโทรมอะ เมื่อเฮาเกิดความท้อแท้ ก็ท้อแท้ก็เป๋นเรื่องของใจ๋เนาะ แต่ร่างก๋ายเปิ้นต้องก๋านลอ ต้องก๋านข้าว ต้องก๋านน้ำ เฮาท้อแท้ เฮาจะไปทำร้ายร่างก๋ายตั๋วเองเนี่ย มันถูกเนี่ยเนาะ เมื่อเฮามีทุนชีวิตแล้ว ญาติโยม เฮามีร่างก๋าย เฮามีลมหายใจ๋ โอ้ อันนี้ประเสริฐตี้สุดแล้ว ถ้าเฮามีร่างก๋าย มีลมหายใจ๋ เฮาจะไปเซาะแสวงหาทรัพย์ตี้ไหนมา เฮาจะได้ความฮู้ตี้ไหนมา ทุนต่อมาก็คือทุนความฮู้ ความฮู้ก็คือก๋านได้ฮ่ำเฮียนประสบก๋ารณ์ตี้เฮาได้สั่งสมมา นับจากตี้เฮาเกิด ทำหื้อเฮาสามารถกึ๊ด ทำหื้อเฮาสามารถแก้ปัญหาได้อย่างมีระบบ แล้วก็เกิดผลสำเร็จ ทุนต่อมาคือทุนทรัพย์ ทุนทรัพย์นี่เป๋นสิ่งตี้คนตังหลายมุ่งหวัง เป๋นสิ่งตี้คนตังหลายปรารถนา บางคนอาจจะเกิดมาในครอบครัวตี้มีฐานะดีนะ อย่างตี้เปิ้นว่านะ เกิดมาบนก๋องเงินก๋องทองเนี่ย กู้อย่างพร้อม อันนี้เกิดจากบุญของเปิ้นในปางก่อน ตี้เปิ้นได้สั่งสมมา บางคนเกิดมาในครอบครัวตี้บ่ปอมีฐานะ ยากจ๋น บ่มีทุนทรัพย์ มีก็มีน้อย บ่ปอใจ๊ปอจ่ายนะ จักตังหน้าวิดตังหลังเนี่ย ถ้าเป๋นอย่างอี้ก็บ่ควรจะไปน้อยอกน้อยใจ๋ในโจคจะต๋า เพราะว่าทุนทรัพย์นั้นสามารถเพิ่มพูนขึ้นมาได้ เพียงแต่เฮาต้องฮู้เถิงคุณค่าของก๋านมีชีวิต คือทุนชีวิตเนี่ย เฮาได้ใจ๊ทุนชีวิตอย่างคุ้มค่า เฮียนฮู้ สะสมทุนความฮู้ ฉลาดใจ๊ทุนชีวิต ทุนความฮู้ เปื้อจะมาเพิ่มพูนทุนทรัพย์ โดยสองมือ โดยก๋าย โดยใจ๋ โดยความมุมานะอดทน โดยความฮู้ ก็จะทำหื้อเป๋นบ่อเกิดแห่งทุนทรัพย์ ญาติโยมต้านตังหลาย ใผก็ต๋าม ถ้าว่าต้านใดเกิดความพลาดพลั้งผิดพลาด ก็หื้อใคร่ครวญพิจารณาเถิงเหตุเถิงผลความผิดพลาดนั้น อันนี้ก็จะต้องฮู้ต้องเข้าใจ๋เถิงมูลเหตุของความผิดพลาด แล้วก็เข้าใจ๋เถิงแนวตางแก้ไขปัญหา จะนำไปสู่ก๋านเพิ่มพูนทุนความฮู้ในตี้สุด ทีนี้ทุนความฮู้ตี้ว่ามาเนี่ย ญาติโยม ก็จะทำหื้อเฮาเกิดความระมัดระวัง เกิดความรอบคอบในวันตังหน้า ถ้าเกิดปัญหาลักษณะนี้ขึ้นมาแถม อย่างเก่าแถม เฮาก็จะแก้ปัญหาขึ้นมา ก๋านทำมาก๊าขายก็ขาดทุนพ่อง ได้พ่อง เสียพ่อง บางทีขาดทุนตลอดจ๋นเถิงก๋านสูญเสียทรัพย์สินเงินทองไป ก็บ่ใจ้ปัญหาใหญ่โตจ๋นตี้บ่มีตางแก้ไข เพราะเฮายังมีชีวิต เฮายังมีร่างก๋าย เฮายังมีคนรอบข้าง ตี้ปอจะหื้อเฮามีก๋ำลังใจ๋ขึ้นมา เฮามีความฮู้นักขึ้นจากความผิดพลาดตี้ผ่านมา เฮาก็สามารถเพิ่มพูนทุนทรัพย์ขึ้นได้ ญาติโยม ขอจะไปเอาความผิดหวังของตะวา มาบดบังความฝันในวันพูก สิ่งตี้เสียแล้วเสียไป มีแล้วหาใหม่ แม้บางทีทำหื้อเฮาสิ้นหวัง หมดหวัง หมดก๋ำลังใจ๋ บางท่านก็หดหู่ ฮู้สึกว่าจีวิตบ่มีก้า ท้อแท้ท้อถอย ขอหื้อมีสติ ขอหื้อมีสติ มีสติผ่ออะหยังเป๋นไปต๋ามความเป๋นจริงว่า กู้สิ่งอย่างมีได้มีเสีย เนาะ กู้สิ่งตี้ได้ตี้เสียไป มันก็บ่ใจ้กู้สิ่งกู้อย่างตึงหมดของชีวิต เฮาบ่ได้เกิดมาเปื้อจะได้ตลอด เฮาก็บ่ได้เกิดมาเปื้อจะเสียไปตลอด ก๋านมีชีวิตอยู่ของเฮาเนี่ย มีก้านักกว่ากำว่าได้ก้าเสียเนาะ เนาะ ญาติโยม ในปัจจุบันนี่ เป๋นผลของอดีต เป๋นเหตุของอนาคต ก็คือว่าอนาคตนี่สามารถเปลี่ยนแปลงได้ ขึ้นอยู่กับตั๋วเฮาในปัจจุบัน เฮาก็จะต้องมีสติ ฮู้จักหื้อความสำคัญของก๋านทำปัจจุบันของเฮาหื้อนัก เพราะว่าอดีตนี่เฮาก็สามารถจะเปลี่ยนแปลงได้แล้ว แต่อนาคตเฮาเปลี่ยนแปลงได้ ขอเพียงแต่ว่าเฮามีลมหายใจ๋ เฮามีทุนชีวิต เฮาบ่ละทิ้งความฝัน เฮาจะต้องเดินไปต๋ามตี้เฮาหวัง ต๋ามตี้เฮาปรารถนา แล้วก็ลุกขึ้น ลุกขึ้นสู้ยืนหยัดเนาะ เปื้อตี้เฮาจะอยู่อย่างมีคุณค่า ชีวิตอยู่อย่างคุ้มค่า โดยความเปียร ความอุตสาหะ ความอดทน ความศรัทธาในตั๋วเอง ศรัทธาในสิ่งตี้เฮาทำ มีความเจื้อมั่นในตั๋วเอง บ่ท้อแท้ท้อถอยต่ออุปสรรคปัญหา มีสติ หื้อใจ๋เป๋นนาย หื้อกายเป๋นบ่าว เป๋นผู้ชนะตี้ยิ่งใหญ่ คือชนะใจ๋ตั๋วเอง ชนะอารมณ์ตั๋วเอง ใจ๊ปัญญาบนพื้นฐานของความฮู้ตี้เฮามีอยู่ ตั้งสติหื้อดี แล้วก็ดำเนินไปด้วยความบ่ประมาท วันใดวันนึ่งตังหน้า เฮาก็จะได้บรรลุเป้าหมาย ได้ปะคุณค่าตี้ยิ่งใหญ่ เฮาจะมีความสุขอิ่มเอิบใจ๋ วันนี้เฮาก็ใจ๊โอกาสของก๋านได้มีชีวิตของเฮาเนี่ย พิสูจน์ว่าเฮาต้องผ่านไปได้ เฮาได้เกิดมาอย่างมีความหมาย เฮาได้ก่อความคุ้มค่า ก่อหื้อเกิดคุณค่ากับชีวิตกับก๋านได้เกิดมา ก็เป๋นสิ่งตี้ประจักษ์แล้ว แล้วเฮาก็ต้องยอมฮับ ยอมฮับในใจ๋ของเฮา ยอมฮับคนอื่น เฮาก็จะมีความภาคภูมิใจ๋ แล้วก็มีความสุขในก๋านตี้เฮาได้สร้างคุณค่าต่างๆ หื้อเกิดขึ้น แม้ในวันนึ่งชีวิตเฮาจะต้องจากโลกนี้ไป เป๋นตี้แน่นอน ญาติโยม ความดีงามตี้เฮาได้ทำไว้เมื่อครั้งตี้เฮามีโอกาส มีเวลานักกว่าคนอื่น ความดีงามนั้นก็จะได้ปรากฏแก่ชนรุ่นหลัง เป๋นตี้จดจ๋ำ เป๋นตี้กล่าวเถิง เมื่อแรกเกิดมาเฮาอาจจะร้องไห้คนเดียว แต่เมื่อเฮาจากไปก็อาจจะมีคนมากมายตี้จะมาร้องไห้กับก๋านจากโลกนี้ของเฮา นี่ ศรัทธาญาติโยมต้านตังหลาย ฉะนั้นก็ขอหื้อก๋ำลังใจ๋ มีความอดทน มานะ เนี่ย ต่อสู้กับอุปสรรคปัญหาต่างๆ แล้วก็จะผ่านไปด้วยดี เอามาเล่านิทานหื้อฟัง ญาติโยมเนาะ นิทานเรื่องนี้มีจื้อเรื่องเป๋นชาดกนะ ชาดกตี้ปรากฏในพระสูตร เป๋นชาดก จื้อว่า วัณณาโรหชาดก วัณณาโรหชาดก ราชสีห์กับเสือโคร่ง บ่เจื้อกำยุยงของหมาจิ้งจอก เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ ก๋าละครั้งนึ่งตี้เมืองปาราณสี ก็ยังมีป่าใหญ่แห่งนึ่ง อยู่ใก้ตั๋วเมืองปาราณสี ตี้ป่านั้นก็มีรุกขเตวดาปกปักฮักษาอยู่ ซึ่งรุกขเตวดานี่เปิ้นเป๋นโพธิสัตว์เจ้า โพธิสัตว์เจ้าของเฮาเปิ้นเกิดเป๋นรุกขเตวดา จะเป๋นเพราะว่าป่านี้มีเตวดาฮักษาอยู่กา สัตว์ป่าก็เลยมีความฮักปองดองกั๋นดี เป๋นป่าสมบูรณ์ เตวดาปกปักฮักษา ป่าจุ่มป่าเย็น สัตว์ป่าตังหลายก็รักใคร่ปรองดองสมานฉันท์ ก็ผ่ออย่างราชสีห์กับเสือโคร่งนี่ ต่างก็เป๋นเจ้าแห่งป่าตวยกั๋น บ่มีตางตี้จะลงรอยกั๋นได้ ต่างคนต่างฝ่ายต่างแต่ละตั๋ว เสือโคร่งกับราชสีห์ก็ใหญ่ปอๆ กั๋น ยังมีกำบ่าเก่าว่าเสือสองตั๋วอยู่ในถ้ำเดียวกั๋นบ่ได้ แต่ความอุดมสมบูรณ์ ความตี้เตวดาฮักษา ก็ทำหื้อราชสีห์กับเสือโคร่งนี่อยู่ตวยกั๋นได้ เนี่ย บางทีก็บ่มีตางจะกั๋วกั๋นนะ นี่นะ อยู่มาวันนึ่งก็มาเป๋นมิตรกั๋นจ๋นได้ เถิงขนาดตี้ว่าอยู่ในถ้ำเดียวกั๋นได้ ราชสีห์กับเสือโคร่งนี่ออกล่าหาเหยื่อไปตวยกั๋น เมื่อได้เหยื่อมาก็มาแบ่งกั๋นกิ๋นด้วยความผาสุก อยู่อย่างอี้มาตลอด วันนึ่งหมาจิ้งจอกเจ้าเล่ห์ตั๋วนึ่งมาขออยู่ตวย โดยอาสาจะทำหน้าตี้เป๋นผู้ฮับใจ๊ราชสีห์ แล้วก็เสือโคร่ง ขอเป๋นข้าฮับใจ๊ตึงสอง สองพญาสัตว์ ตึงเสือโคร่งกับราชสีห์ ก็ฮับหมาจิ้งจอกไว้ แต่ก็บ่เต๋มใจ๋เต้าใด เพราะฮู้ว่าความเจ้าเล่ห์ของหมาจิ้งจอกนี่ขนาดไหน รอบจัด บ่มีตางตี้จะจับได้ไล่ตัน เถิงอย่างอั้นก็เป๋นหยัง จะหื้อโอกาส ก็ลองหื้อมา ก๋าลเวลาผ่านไป เมินเข้า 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 อยู่จ๋นไว้เนื้อเจื้อใจ๋ หมาจิ้งจอกนี่ก็ก๋ำเริบ อยากจะลองกิ๋นจิ๊นราชสีห์กับเสือโคร่งผ่อ เพราะว่าจิ๊นอื่นๆ นี่กิ๋นมาหมดแล้ว ใค่อยากกิ๋นจิ๊นเสือกับจิ๊นราชสีห์ ใค่ฮู้ว่าจิ๊นสัตว์ตึงสองนี่จะหวานมันขนาดไหน หมาจิ้งจอกนี่ก็เลยกึ๊ดอุบายตี้จะทำลายมิตรภาพของราชสีห์กับพญาเสือ วันนึ่งเสือโคร่งออกไปล่าเหยื่อต๋ามลำพัง ราชสีห์ก็มีเหตุขัดข้อง บ่ต้องได้ไปล่า ล่าสัตว์ล่าเหยื่อก็จะต้องเฝ้าถ้ำอยู่ตั๋วเดียว หมาจิ้งจอกก็ได้โอกาสเข้าหาพญาราชสีห์ โดยก๋านพิเนาพินอ แล้วก็บอกว่า นายจ๋า นายจ๋า เสือโคร่งเปื้อนของท่านเนี่ย ข้าเกยได้ยินเน่อ เสือโคร่งนี่มันดูถูกท่านว่านะ ว่าท่านเนี่ยสู้มันบ่ได้อะ บ่ว่าจะเป๋นเรื่องความงดงาม ลายกาหยังกาเนี่ย ก๊านเสือ เสือนี่ลายงามกว่า สง่าผ่าเผย บวกกับพละก๋ำลังความรวดเร็ว ท่านนี่สู้ตึงบ่ได้ ราชสีห์มีใจ๋หนักแน่น บ่ยินดียินฮ้าย บ่เจื้อ เพราะฮู้ว่าบ่เป๋นความจริง บ่เต้าแต่นั้นก็ยังโขดหื้อหมาจิ้งจอก แล้วก็ไล่หมาจิ้งจอกหื้อไปอยู่ตี้อื่น ฝ่ายเสือโคร่ง บ่ากองล่าเหยื่อมาได้แล้ว ก็ลากขึ้นมา จะเอามาหื้อราชสีห์กิ๋นตวยตี้อยู่ในถ้ำ ส่วนตี้เหลือก็เป๋นเศษเป๋นเหลือก็เอาหื้อหมาจิ้งจอกไป หมาจิ้งจอกกิ๋นอิ่มแล้วก็ได้โอกาสเหมาะ เข้าไปหาเสือแถมะ แล้วก็รอจังหวะ รอแล้วรอเล่า สักบึดนึ่งโอกาสทองมาเถิง เมื่อราชสีห์หลับไป หมาจิ้งจอกก็เข้าไปหาเสือโคร่ง ใจ๊อุบายยุยงแถมว่า นายจ๋า ราชสีห์เปื้อนของท่านเนี่ย เกยดูถูกท่านนะ บอกว่าต้านเนี่ยสู้มันตึงบ่ได้ บ่ว่าจะเป๋นเรื่องความงดงาม ความสง่าผ่าเผย พละก๋ำลัง ความรวดเร็ว อย่างใดอย่างใดก็สู้ต้านบ่ได้ พญาเสือโคร่งฟังแล้วก็บ่เจื้อว่าราชสีห์จะเป๋นอย่างอี้ กึ๊ดว่า โอ้ อยู่ตวยกั๋นมาเมิน หมาจิ้งจอกก็กุเรื่องขึ้นมาต๋ามประสาสัตว์เจ้าเล่ห์ ทีนี้เสือโคร่งก็เลยไล่หนีเลย บ่หื้ออยู่ละนะ บ่หื้ออยู่ตวยละ หมาจิ้งจอกกึ๊ดบ่สำเร็จ ทำบ่สำเร็จ จะต้องหนีไปอยู่ตี้อื่น เมื่อหมาจิ้งจอกจากไปแล้ว สัตว์ตึงสองก็มาเล่าเรื่องตี้หมาจิ้งจอกยุยงทำหื้อแตกแยกแต่บ่เป๋นผล พญาสัตว์ตึงสองก็มาปรับความเข้าใจ๋ ขอความเป๋นมิตร แล้วก็อยู่กั๋นด้วยมิตรจ๋นต๋าย ราชสีห์ได้พรรณนาคุณของมิตรภาพหื้อเสือโคร่งฟังว่า ผู้ตี้หลงเจื้อกำยุยงของใครอื่น ต้องแตกแยกกับมิตรสหาย ได้ประสบเวรบ่ใจ้น้อย ผู้ตี้ชอบระแวงคอยจับผิดมิตรอยู่เสมอ บ่นับว่าเป๋นมิตรเลย แต่ผู้ใดตี้ใผยุแยงแล้วบ่แตกแยก บ่มีความระแวงต่อมิตร นอนด้วยความปลอดภัย เหมือนลูกน้อยนอนอยู่อ้อมอกแม่ อันนั้นจึงนับว่าเป๋นมิตรแต๊ ชาดกเรื่องนี้จบ ญาติโยม ชาดกเรื่องนี้ได้คติสอนใจ๋ว่า นึ่ง มิตรแต๊ย่อมบ่ทำลายมิตรลงไปได้ สอง เปื้อนแต๊ต้องบ่เจื้อกำยุแยของใผ จบเนาะ ศรัทธาญาติโยมเนาะ อ้าว วันต่อไปก็จะมาเล่าแถมเน่อ ถ้าวันใดมีเวลานะ ก็จะมาเล่า มีปะเลอะชาดกเนี่ย ญาติโยมเนาะ โอ้ ปะเลอะปะเต๋อ ได้คติสอนใจ๋ตวย ก็ญาติโยมฟังแล้วก็เอามาปรับประยุกต์ใจ๊ในชีวิตประจ๋ำวันเนาะ พอเวลาแล้วก็ปอดี ขณะนี้ก็ 3 โมงกับ 43 นาที เหลือเวลาแถม 17 นาที ก็หื้อญาติโยมต้านตังหลายได้โทรศัพท์มา จะอู้จะจ๋าแลกเปลี่ยนเฮียนฮู้ ฟังแล้วเป๋นอย่างใดก็เป๋นก๋านคลายความกังวลเนาะ ญาติโยมได้อู้ได้ระบายเอกะ ใจ๊โอกาส ใจ๊สถานีวิทยุเนี่ยเป๋นสื่อ เป๋นช่องตางหื้อญาติโยมได้อู้ได้ระบาย ได้อู้แล้วเฮาก็สบายใจ๋เนาะ เหมือนเฮาโทรได้อู้กับพระสงฆ์องค์สังฆเจ้าอี้เนาะ ได้ฟังธรรมะเฮาก็เบาอกเบาใจ๋ จิตใจ๋ดีงาม เถิงแม้อากาศบรรยากาศตังนอกจะฮ้อนอย่างใด อากาศตังในคือใจ๋ของเฮาก็หื้อจุ่มหื้อเย็นเนาะ ศรัทธาญาติโยม 0998366322 อ้าว ฮับสายก่อนเนาะ เจริญปอน เจ้า เจริญปอน อ้าว อู้ดังแหมหน้อยแม่ ไหว้สาเจ้า เออ อั้นกะ อันนี้อยู่ตี้ไหน เกรงใจ๋เนาะ เจ้า เจ้า อยู่ในตรงนี้น่ะ เจ้าก็ถามว่าอัน ถามว่าเวลาสวดมนต์น่ะ บางทีน่ะ มันอย่างว่าจักกิ้มมาฮ้อง ฮ้องกับเจ้าว่ะ จักกิ้มมาฮ้อง จักกิ้ม เออ ก็เป๋นธรรมชาติของเปิ้น เออ มาเอาบ่ถูก เออ ก็เหมือนกับมัน ตุ๊เจ้าตี๋ระฆังกับหมาก็หอนน่ะ มันก็ธรรมชาติของเปิ้นน่ะ จ้ะ มีหยัง เนาะ จักกิ้มมันนี่มันหยังมาฮ้องกลางคืน เปิ้นใค่มาสวดมนต์ตวยนั่นน่ะ เอ้า เจ้า เปิ้นมาสวดมนต์ตวยนั่นเนาะ เน่อ เจ้า อันนั้นกะ ก็มันก็เป๋นธรรมชาติของสัตว์เนาะ ก็อย่างฝนตกก็กบฮ้องไอ้กะ เป๋นมีหยัง เออ เจ้า ฝนตก เพราะว่ากบก็ฮ้อง ฝนมันก็ตกอ่ะ อย่างเข้าเดือนหก ฝนก็ตกพร่ำๆ เนี่ย กบก็ฮ้องเนี่ย โมทนา สาธุ เจริญปอน เจ้า อ้าว จ จากตางใด โทรเจ้า โทรจาก หนองแต้นเจ้า อ๋อ โยมแม่ปานี พยัคฆาผลเจ้า หนองแต้น แม่ปานี เจ้า ฟังนิทานม่วนเจ้า เป๋นชาดกนะแม่ เจ้า เป๋นชาดก เป๋นเรื่องๆ ม่วนนะเจ้า เป๋นเรื่อง เป๋นเรื่องไป เกยได้ยินก่อนก่อ นักอะเจ้า เกยได้ยินมาก่อนก่อ แม่ เกยได้ยิน เกยฟังนะเจ้า เกยผ่านหูอยู่เนาะ ชอบฟังเจ้า ได้ยินมาแล้วก็ได้ยินเข้าไปแถม เพิ่มเติมแท่งเข้าไปแถมเนาะ เจ้า ไม่ได้ไปไหนก็ ฟังธรรมะ โอ้ ดีแล้วกะ เจ้า เออ ดีแล้ว ฟังทุกวันเจ้า อนุโมทนา เจ้า สาธุเจ้า สาธุ เอา เจริญปอน ไหว้สาเจ้าพระครู อ้าว ว่าจะได้แม่จัน มื้อตี้สามทำงาน เนี่ย บ่สำเร็จนะครับ มื้อตี้สามทำงานบ่สำเร็จก็เลยโดนไล่ไปเลย ทำลายมิตรบ่ได้ อ๋อ ก็ถ้าฟังกำก็มาห้ำหั่นกั๋นเลยกะ เออ ดี ดี มาฆ่ากั๋นต๋ายนะ นั่นกะ ต่างคนต่างใหญ่ ช้างชนช้าง หญ้าแพรกก็แหลกลาญ อย่างโฮกะเมกบางกั๋วน่ะ มันพังกำมื้อตี้ เออ นั่นกะ เมีย ผัวมึงน่ะซ้อนรถใผไปหมด เออ ใผซ้อนรถไปหมดห้วย แต่งตั๋วงามหันนะ เอี่ย งามพิลี่หันนะ เออ เอาละ อยู่นี่เนาะ ปิ๊กบ้านมานี่ได้กั้นข้าวแล้วนั่น มันจะต้องมา ฮ้อนน่ะ มันมาบ้านก็ต้องชำระคดีก่อน บ่เยียะกิ๋นเตื้อ เอาพริกเอาผักหย่องไว้หั้นก่อน มานี่ก่อน ก็ข้าไปสวนมานะ กับเนี่ย อันตี๋นเตียวยังไปขี้เปอะอยู่เนี่ย บ่ใจ้ ข้าได้ยินมันว่าอย่าง มันเดือดร้อนแบบนี้อะ ต้องหนักแน่นคนเฮาอะนะ แต่ไว้หูเบา ได้อะ ชัดเจนดีนะเจ้า โมทนา เจ้า สาธุ เออ เจริญปอน ไหว้สาเจ้า จากตังใด บ้านห้วยม่วง แม่อำพร พินันท์ชัยเจ้า อ๋อ ห้วยม่วงเนาะ เจ้า ฟังเข้าใจ๋ดีเนาะ ห้วยม่วงบ้านธินะแม่ เจ้า บ้านธิอะ เออ ได้ฟังชัดก่อบัดนี้ แม่ตอนนี้ ชัดเจน เก้า เสียงนะ เขาอะ แต่พัก 96 ใจ้กะ ก็แม่นน่ะ 96 ตวย 104 ตวยนะ แม่ชัดตึงกู้เนาะ เจ้า เสียงแม่ตอนนี่กับแม่ กับแม่เจ้าอันใดดี หืม เจ้าเดียวกั๋นน่ะ เหมือนเดียวกั๋นน่ะ ปอๆ กั๋นเนาะ อีกอะ โทรมาบอกหื้อกั๋นอีกอะ เปิ้นจะได้ฮู้อะ เปิ้นจะได้ฮู้ตางด้านเทคนิคเนาะ สาธุเน่อ สาธุ ต่อไป 0998366322 เจริญปอน นมัสการเจ้า จากหลังกาดแม่สาวเจ้า อ้าว จากหลังกาดแม่สาวเนาะ ก็คือนะ เอ๊ะ จะโทรอย่างใดก็ว่าก็ติดแต่ก็ใค่หัวตวยหั้น อ๋อ ใค่หัว อ้าว โอ้ย อยากหัวคุณเลยอะ เออ อู้เถิงเรื่องตะวาแมลงนี่นะ อู้เถิงสันโดษ สันโดษเนาะ โอ้ สันโดษ อยู่คนเดียวสันโดษนี่มันดีเหลืออยู่ เออ มีกู้มียืมกั๋นเนาะ โอ้ มันโล่งดีอะ มันโล่ง โล่ง เนี่ยหยังก็โล่งดี มีใผว่าใผด่าใผก้องหา เอาพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้งเหีย สติเหีย สติตั้งสติดีๆ เหีย เอียเนาะเจ้า เออ แน่นอน วันๆ นี้ก็ดีอยู่เหรอ อันโควิดนี่นะ เออ โอ้ ได้เดินจงกรม เออน่ะ นั่งสมาธิสองรอบสามรอบ เออ ดีแล้ว ดีแล้ว ปฏิบัติไป เจ้า นมัสการนะเจ้า อนุโมทนา 0998366322 เอา ศูนย์กั๋นมาเต๊อะ ญาติโยมนะ เพราะมีเวลาชั่วโมงเดียว กั๋นเดี๋ยว 4 โมงก็ฟังท่านสาธิต ในวันพฤหัสวันนี้อยู่ตวยกั๋นเถิง 5 โมงแลง แต่อาตมาภาพจัดรายก๋านชั่วโมงแรก ชั่วโมงตี้สองก็ฟังต้านสาธิต ลำปางหนาเนาะ แม่เมาะปู้นนะ ลำปาง เจริญปอน โอ้ หลุดไป มาแถมใหม่เนาะ มาแถมใหม่ 0998366322 0998366322 ถ้าฮ้อนเหลือแก่ก็เอาน้ำสีดเต๋มหมู่บ้านหั้นเนาะ ปืนเก๊าไม้กา ปืนกะล่างกา เต๋มก๋างขว้างก๋างหยังตี้จอดรถเนี่ย สีดหื้อเย็นเนี่ย เอาก็เอาวิทยุเหีย ก็ฟังกั๋นไป 0998366322 เจริญปอน แม่ค่ะเจ้า แม่บัวทรายนะเจ้า เอ้า แต่เจ้าแม่ก็ฟังตี 3 มันบ่ได้หลุดเลย วิทยุดีเหมือนเดิมทุกอย่าง เนอะ โอ้ บ่ดับบ่หยัง วิทยุแม่นั้นเปิ้นอาจจะเสียก็ได้ เนาะ แม่ฟังแต่เจ้านะ ตี 3 อะนะ โอ้ เอาเป๋นกังวลไปตวยเหียแน่ แล้วแม่ก็ว่า เอ๊ะ แม่ก็ฟังเมื่อตี 3 นั่นน่ะ เจ้าสนก่อนประเทศเนาะ เปิ้นว่าดับเน่อ บ่ใค่ม่วนน่ะเนาะ เออ บ่ม่วน แล้วก็ม่วนเนาะ ทำหื้อพระอาจารย์สะดุดเลยอะ สะดุดกะ โอ้ สะดุดตี้ว่าบ่ดับแล้ว หยุด กำลังเทศน์มันจะดีอะ น่ะ หยุดเลยอะ โอ้โธ่ หยุดกะ อินดู พระอาจารย์กำลังเทศน์ไปอู้มันจะดีเนาะ ก็น่ะ เฮาก็อินดูคนเฒ่าคนแก่ เจ้า วิทยุอาจมีปัญหาก็ได้เนาะ เนาะ สัญญาณเปิ้น เครื่องลับ สัญญาณเปิ้นอาจจะหลุด เครื่องลับเปิ้น เจ้า เป๋นต๋า เป๋นต๋าเครื่องลับของเปิ้นเนาะ แล้วแม่ก็ใค่หัว คนเฒ่านี่ก็แปลก นั่นกะ โอ้ แสดงว่าเปิ้นฟังใจ๋จดใจ๋จ่อแต๊นะแต๊ ฟังกะแม่ฟังมาตี 3 ตี 5 ต๋อนก่อนตี้เปิ้นเทศน์นั่นน่ะ เนี่ย หลุดไปกำนี่ม่วนละอะ แม่ลืมวิทยุไว้ในห้องนอนว่า อยู่ใน โทรศัพท์ไว้ในห้องนอนน่ะ มือถือไว้ในห้องนอนว่า เอ๊ะ แม่จะโทรแต่บ่ตัน ต้องโทรบอกหื้อกั๋นเนี่ย อันเนี้ย โอ้ ดีละ ปรารถนาดีต่อกั๋น เจ้า บ่ได้หลุดสักหน่อย แม่ฟังแบบราบรื่นเลยอะ บอกมาเต๊อะเนาะ อะหยังยังได้เป๋นได้ก็บอกมา เจ้า โมทนา สา แต่ว่าฝนตกสันทรายเนอะ แต่ว่า โอ้ โดยรอมืดอย่างเดียว ไอ้แม่ ได้คิวบ่อยอะ อาจารย์กำลังเทศน์อะ แล้วฝนตกแม่ก็เลยปิดอยู่แล้วว่า อ๋อ ไปฟังเทศน์นะ เป๋นหยัง เจ้า สาธุ สาธุ แม่บัว สันทรายก็ยินดีอะ